కడప నగరంలో రాష్ట్ర ప్రభుత్వం ప్రతిష్టాత్మకంగా నిర్వహిస్తున్న దీని ఇస్తిమా సభ అత్యంత వైభవంగా కొనసాగుతోంది. ఈ నెల 23, 24, 25 తేదీలలో 3 రోజుల పాటు జరుగుతున్న ఈ కార్యక్రమానికి ప్రభుత్వం సుమారు 2 కోట్ల రూపాయల వ్యయం చేస్తూ విస్తృత ఏర్పాట్లు చేసింది. ఆంధ్రప్రదేశ్ రాష్ట్ర ముస్లిం మైనార్టీ మంత్రి ఎండి ఫారూక్, తెలుగుదేశం పార్టీ రాష్ట్ర ఉపాధ్యక్షులు విఎస్ అమీర్ బాబు ఈ కార్యక్రమంలో పాల్గొన్నారు. ఈ సందర్భంగా నిర్వాహకులు మాట్లాడుతూ దీని ఇస్తిమా సభ మత సామరస్యాన్ని, ఆధ్యాత్మిక విలువలను ప్రజల్లో మరింత బలపరుస్తోందని చెప్పారు. తొలి రోజునే దాదాపు 4 లక్షల మంది ముస్లిం మైనార్టీ సోదరులు సభకు హాజరై ప్రత్యేక ఆకర్షణగా నిలిచారు. దేశంలోని వివిధ ప్రాంతాల నుంచి భక్తులు పెద్ద సంఖ్యలో తరలి వచ్చారని తెలిపారు.